เกียร์เวลาละหมื่น นับถืออันใดก็คือนับถืออันนั้น เว้าเรื่องงานเรื่องการคือกัน เว้าน่ะเว้าได้ แต่ถ้ามันไป ถ้าปฏิบัติจริงน่ะ มันบ่แม่นเด้อพี่น้องเด้อ มันบ่ได้เป็นคือความคิดดอก ไปพุ้นก็ห่วงพี้ ไปพี้ก็ห่วงพุ้น พะวงหน้าพะวงหลังใส่กันอยู่ เข้าใจนะ มันบ่แม่นว่า มีแต่เว้า บ่ไปจักเทื่อ มีแต่เว้า ไปหนึ่งมันก็ต้องใช้เงิน สองมาเราทำงาน เราก็ต้องมีเงินสำรอง เพื่อสิสิ้นเดือนสิ้นดาว เพื่อสิเงินเดือนออก บ่แม่นไปปุ๊บได้งานปั๊บ เจ้าสิไปกินหยัง ไปเบิกเงินบ่ คนเราก่อนที่จะไปทำงาน คุณต้องมีเงินสำรอง ระดับแรกคุณก็ต้องเช่าห้องอยู่แล้วเด้นี่ คือกันกับเอาน้องอานาเมือเรียนหนังสืออยู่ไทยนี่แหละ ระดับแรกๆ เลยนี่ คุณต้องไปเช่าบ้านก่อน ให้อยู่เป็นหลักเป็นแหล่งก่อน คุณถึงจะเอาลูกคุณไปเรียนได้ คุณก็ต้องเตรียมไว้แล้วละ 10,000 บาทแล้วนี่ สมมติว่าไปไทยนี่ เตรียมไว้แล้ว 10,000 บาท เพื่อหาบ้านเช่าแล้วเข้าอยู่ ระดับที่สองไปจ่ายค่าเทอมให้ลูก ซื้อชุดนักเรียนให้ลูก นะ มันไม่ได้เรื่องง่าย ถ้ามันไม่มีเงินหมื่นมันก็ถือว่าเยอะ เงิน 5,000 ก็เยอะ ถ้าสำหรับคนบ่มีอันนี้ แต่สำหรับคนมีน่ะ ขนหน้าแข้งเขาบ่ร่วง เงินหมื่น เงิน 20,000 นั่น แต่สำหรับข่อยนี่ ถ้าข่อยสิเอาตรงนี้ไปเฮ็ดตรงนี้ เอา กูบัดอันนี้ กูบัดมีแนวนี้ อันนี้เฮ็ดแนวนี้ แบบนี้นะ เข้าใจบ่ ซุเจ้าเข้าใจข่อยแน่ บางเทื่อมันเป็นเรื่องละเอียดอ่อน ข่อยก็บ่สามารถที่มาอธิบายให้ซุเจ้าฟังเบิดทุกเรื่องก็ได้ เรื่องของข่อยนะ มันเรื่องร้อยพันแปด ว่าซั่นซะ พอจบเรื่องนี้ เรื่องนี้ก็แทรก เอาเรื่องนี้เข้ามา เรื่องนี้ก็แทรก มันเป็นแนวนั้น ชีวิตคนเฮา ถ้าเวลามันตก มันก็มีแต่ผู้เหยียบ มีแต่ผู้อันนั้นแหละ คนอื่นเว้าหยัง เว้าหยังก็คือเบิด เขาเว้าหยังขึ้นมาก็คือว่าดีเบิด อันเฮาสิมานั่งอธิบาย คือข่อยเนี่ยมานั่งมาเว้าแบบนี้ฮะ มาอธิบายแบบนี้ฮะ มันก็บ่ได้มีผลหยังดอก แต่ข่อยก็อยากเว้า ข่อยก็อยากเว้าในส่วนของข่อย ซุเจ้าสิมาห้ามข่อย พอเถาะ มนต์เอ้ย หยุดเถาะ หาเฮ็ดคลิปแนวอื่น เฮ็ดคลิปแนวอื่น เฮ็ดพิสังกินหลาย ข่อยก็บ่อยาก อะไร คุณบอกไปหาพ่อคุณไป บ่ได้มีผลหยังดอก แต่ข่อยก็อยากเว้า ข่อยก็อยากเว้าในส่วนของข่อย ซุเจ้าสิมาห้ามข่อย พอเถาะ มนต์เอ้ย หยุดเถาะ หาเฮ็ดคลิปแนวอื่น เฮ็ดคลิปแนวอื่น เฮ็ดพิสังกินหลาย ข่อยก็บ่อยาก อะไร คุณบอกไปหาพ่อคุณไป แต่ถ้าคนมาว่าข่อยตีลูกข่อยนะ ลูกข่อยดื้อข่อยก็ตีเป็นปกติ บ่แม่นข่อยสิไปตีให้มันเลือดไหลย้อยออก ข่อยบ่ตีลูกข่อยแบบนั้น ถ้ามันดื้อฝ่ามือข่อยฟาด อันนี้ข่อยตี ข่อยตี ข่อยบ่ได้ใช้อาวุธตีลูกข่อย ฝ่ามือข่อยฟาดเมือ หยุดเถาะ หาเฮ็ดคลิปแนวอื่น เฮ็ดคลิปแนวอื่น เฮ็ดพิสังกินหลาย ข่อยก็บ่อยาก อะไร คุณบอกไปหาพ่อคุณไป แต่ถ้าคนมาว่าข่อยตีลูกข่อยนะ ลูกข่อยดื้อข่อยก็ตีเป็นปกติ บ่แม่นข่อยสิไปตีให้มันเลือดไหลย้อยออก ข่อยบ่ตีลูกข่อยแบบนั้น ถ้ามันดื้อฝ่ามือข่อยฟาด อันนี้ข่อยตี ข่อยตี ข่อยบ่ได้ใช้อาวุธตีลูกข่อย ฝ่ามือข่อยฟาด มือฟาดตีนมัน เข้าใจนะ ลูกนะ ไม่ใช่ลูกคนอื่น ลูกตัวเอง สายเลือดตัวเองนะ ไอ้คนเว้าหยังก็เว้าน้อยๆ หน่อย อยากเว้าใส่ร้ายเขา โดยที่มันไม่ได้เห็นน่ะ อย่าเว้าหลาย อย่าเกินไป คนเป็นพ่อเป็นแม่รักวัวให้ผูก รักลูกให้ตี เจ้าได้ยินบ่ ลูกข่อยมานาน้อยมันดื้อ มันดื้อข่อยก็ต้องตี แต่ว่าข่อยสิไปตีจนลูกข่อยเลือดตกยางออก ข่อยบ่เฮ็ด ข่อยตีมือตีตีนมัน มันบอกบ่ฟัง มันก็ต้องขึ้นเสียง ถ้าบ่ขึ้นเสียงมันก็บ่เงียบ มานาน่ะ รักวัว ลูกนอนป่วยจนลูกเขียวเบิดโตนี่มันบ่แม่นอะ เว้าใส่ร้ายใส่ไฟอะนะ คนคอมเมนต์นะ ตีลูกจนซ้ำเน่ามันบ่แม่น เลี้ยงลูกก็ต้องตี ถ้าบอกบ่ฟัง มันน่าจะใหญ่แล้ว ถ้ามันเด็กน้อยยังพอไค มันใหญ่แล้ว 6 ปี 7 ปีแล้ว มันพอสิรู้เรื่องหยังแล้ว มันก็ดื้อ ดื้อเฮาก็ตี แต่ถ้าสิว่า โอ้ เขาบ่เคยตีลูกข่อย อันนั้นเขาเอิ้นตอแหล บ่เว้านะ บ่แม่น ตี แต่สิไปตีจนซ้ำเน่ามันบ่มี ฝ่ามือนี่แหละฟาด ตีกับมือนี่แหละฟาด ฉันสิมีมาหยัง รักวัวให้ผูก รักลูกให้ตี เด็กน้อยมันดื้อ เขาก็ต้องสั่งสอนเป็นธรรมดา คนเป็นพ่อเป็นแม่ มันสิไปตีให้มันตาย ตีสั่งสอน บอกให้เขารู้จักความ ถ้าบ่รู้จักความก็ต้องฟาด นี่เจ้าหน่อยก็สิฟาดอีนี่ สิว่าแนวใด น้องมะนา เป็นห่วงใยน้องมะนา ห่วงน้องมะนา แค่คำพูดอันนั้นน่ะ คนที่เป็นห่วงเขาที่แท้จริงอะคือนี่ คือคนเป็นแม่เนี่ยนั่งอยู่เนี่ย เวลาเขาเจ็บไข้ได้ป่วย คนเป็นแม่นี่ไม่ได้นอนเนี่ย เวลาเขาเรียนหนังสือ คนเป็นแม่นี่ส่งเสีย คนอื่นจะบอกว่ามาส่งเสียลูกเรา พอถึงเวลาเขาไม่มาเสียให้เราหรอก เขาก็พูดไปพูดเอาหน้า ไม่ต้องห่วงนะ เรื่องเรียนน้องมะนาเขาก็พูดเอาหน้า แต่ถ้าลูกเราเรียนจริงๆ คนเป็นพ่อเป็นแม่ที่เป็นคนดิ้นรน คือกันกับคนที่คอมเมนต์มาเป็นหนี้ เธอก็ใช้เองสิแม่น ฉันใช้เองอะไร เป็นหนี้ฉันก็ใช้เอง แต่ว่าจะมาคอมเมนต์บอกว่า เป็นหนี้เขาต้องไปใช้ด้วยนะ เขาก็เลิกทายาทเขาแล้วก็ใช้ให้ข่อยแน่เลย มันผิดด้วยอะไรที่ข่อยตอบแบบนี้นะ ถ้าพ่อเขาบอกว่าใช้เนี่ย ฝันไปเหอะ เอา ถ้าฝันไปเหอะแล้วมายุ่งทำไมล่ะ ฉันจะเป็นหนี้ใครคุณมายุ่งทำไมล่ะคะ พอฉันบอกให้ใช้ว่าฝันไปเหอะ เป็นหนี้ก็ต้องใช้เองสิ ก็กูใช้เองไง กูถึงไม่อยากให้มึงเสือก กูถึงไม่อยากให้พวกมึงมาพูดว่ากูเป็นหนี้ เพราะพวกมึงมาพูด มึงก็ไม่ได้มาใช้หยังให้กู กูก็ต้องใช้เอง ปูโรชินิกานันโอ้ย ปูโรชินิกานันโอ้ย โอ้ ชีนางกังก้อย บ่โทร บ่เกี่ยงกันนะ อันนั้นไม่นับหนึ่ง กางเกงสายเสื้อ กางเกงอนามัยอันนี้นี่ นับหนึ่งไหมนี่ ยกมือดิ ยกมือไหม นับไหม ไม่ใช่ เบิ่งเอา เบิ่งเอาเด้อ ลูกหลานไทยเบิ่งเอาเด้อ ป้าลุง ไม่ใช่ ใช่ นอนดึกกันยามใดแล้วสิโดนดินกันนี่แหละ ตุ๊กตา เนี่ย โอ้ย แม่ลุงไปเว้าเลย อันนี้ เป็นยังไงนะ อันนี้ แปลว่าได้ไง อันนี้ แม่บ่ฮู้ แม่บ่ฮู้ นี่เป็นยังไง แปลว่าได้ไงเนี่ย อันนี้ มือ อันนี้ มือบ่ มือ จีจี อันนี้ อันนี้ร้อน อัน อันนั้นร้อน อันนี้ เขาแปลว่าร้อน เป็นอันนั้น อันนี้ เป็นอันนั้นเขาแปลว่าร้อน อันนี้ร้อน ร้อน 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 อันนี้ ร้อน ร้อน อันนี้ปุ้นปุ้น อันนี้ปุ้นปุ้น อันนี้ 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 ที่ว่าน่ะ เขาบ่ใส่แว่น แล้วก็เบิ่งไปเบิ่งมา แล้วก็มั่วนะ ตื่น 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 อันนี้ ตื่น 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 อันนี้ อันนี้ปุ้นปุ้น อันนี้ เป็นยังไงน่ะ แปลว่าได้ไงน่ะ แม่บ่ ปู อันนี้ปู อันนี้ตื่น ตื่น อันนี้ปู ตื่น ตื่น อันนี้ อันนี้ อันนี้ปู ปู อันนี้ เนี่ย แปลว่า ปู ปู อันนี้ปู ปู แปลว่าปู ปูก่อน อันนี้ปู อันนั้นตื่น ตื่น อันนี้ปู เว้า บ่เห็นเฮ็ดจักเทื่อ มีแต่เว้า นั่งท่าแต่โอนเงิน นั่งท่าแต่ขอเงิน มันก็บ่ได้ปานนั้นดอกพี่น้องเอ้ย ผู้เพิ่นให้ก็สาธุล่ะพี่น้องเอ้ย ทุกคนก็มีพระคุณเบิด บ่ว่าแต่ผู้ให้เงิน บ่ว่าแต่ผู้เบิ่ง บ่ว่าแต่ผู้เขาซังเขาเบิ่งเฮา เขาก็มีพระคุณกับเฮาคือเก่าหั่นแหละพี่น้องเอ้ย เนาะ บ่แม่นว่าคนซังแล้วสิบ่มีพระคุณ เขาก็มีพระคุณ อย่างน้อยเขาก็มาเพิ่มยอดวิวให้เฮา ฮักกันแพงกันไว้เถาะ อย่าเว้าจั่งซั้นเถาะ ถ้าข้อยเฮ็ดหัวข้อ ก็ว่าเฮานี่เฮ็ดหัวข้อเบียดเบียนทางนั้นทางนี้ มันบ่ได้เกี่ยวเลย ข่อยบ่ได้เบิ่ง บ่ได้สนใจเลย ไผสิไปสิมาหยัง ข่อยมีแต่บอกว่า ถ้าผู้ใดสิไปเฮ็ดงานก็อย่ามาเว้า ก็อย่ามาก้าวก่ายถึงข่อยกับผัวข่อยเถาะ อยู่ไผอยู่มันเถาะ บ่ต้องมาเว้าใส่กัน ทุกคนมีหน้าที่หาเลี้ยงครอบครัวตัวเอง มีหน้าที่เอาตัวรอดไผมัน ถ้าบ่หา มันก็บ่ได้ เงินคำก็ได้ เออ ว่าเพิ่นเป็นหนี้นี่ก็คือกัน จะแม่นหน้ามึนเนาะ ลูกหนี้หน้ามึน มันบ่แม่นลูกหนี้หน้ามึน ยามมีไผไผก็ให้ได้เบิดเท่าใดเงินน่ะ อย่าเล่นลูก อย่าเล่น นอกจากบ่มี นอกจากบ่มี พี่น้องเอ้ย มันบ่แม่นว่าลูกหนี้หน้ามึน เออ ถ้าบ่มีเฮาก็ขอว่า เออ เดือนนี้หนูไม่ทันนะพี่นะ เออ ก็ควรให้เฮายืมเงินนั่น อันนี้ก็ต้องเข้าใจข่อยนำแน่ มันบ่แม่นว่าซุข่อยหน้ามึนหน้าด้าน เออ แต่ว่าเวลาเฮาเดือดร้อน เฮาใช้เงิน เออ ถ้าเฮาสิให้คนไป เฮาก็สิได้ขาดเขินทางอื่น มันก็มีรายจ่ายทางอื่นนำ ความหมายนั่น เออ เฮาบ่ได้มีเจตนาที่ว่า เออ อยากหนีหนี้หนีหยัง คนเฮาน่ะ การยืมเงินกันน่ะ สมมุติ คือข่อยยืมเงินเวียดนี่น่ะ เออ อันอีก 2-3 มื้อเด้ออ้ายเด้อ อีกอาทิตย์หนึ่งเด้อ ข่อยยังทันได้เด้อ โอเค โอเค เขาก็ยังให้เฮา เขาบ่จำเป็น คนเฮาการถามหนี้ถามสินน่ะ มีหยังให้โทรเข้าหากันในมือถือ เออ คุยกันว่าเป็นหยัง คือบ่ได้ใช้หนี้ จังซั่นจังซี่ มันต้องแบบนี้พี่น้อง บ่แม่นว่าสิไปเว้าให้กัน ออกมาเว้าให้กัน บ่แม่น คนเฮาน่ะมันต้องให้เกียรติซึ่งกันและกัน เออ อีกอย่างข่อยบ่เคยไปเว้าให้คนที่ให้ยืมเงินให้เพิ่นเสียหายนะ เออ นับถือแนวใดก็คือนับถือแนวนั้น เว้าเรื่องงานเรื่องการคือกัน เว้านะเว้าได้ แต่ถ้ามันไป ถ้าปฏิบัติจริงน่ะ มันบ่แม่นเด้อพี่น้องเด้อ มันบ่ได้เป็นคือความคิดดอก